ފައިސާ ﷲގެ ވާހަކަފުޅާ އެކީގަ އަޅުގަނޑު މި ފަށަނީ. އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން މި އަހަރު މި ބާއްވާ ރަސްމީ ޖަލްސާ މި ބާއްވަން ޖެހިފަ މިއޮތީ ތަފާތު ގޮތަކަށް، ތަފާތު ހާލަތެއް މެދުވެރިވެގެން އަޅުގަނޑުމެން އެންމެ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާރު ފެށިގެން ކުރިއަށް މިދިޔައީ 1441 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ގޮތުން ގޮތެއް ނިންމާ، ރަސްމީކޮށް އެ ނިންމުން އިޢުލާނު ކުރުމަށްޓަކާ ގެންދެވޭ ރަސްމީ ޖަލްސާ. މި ޖަލްސާ ކުރިއަށް މި ގެންދެވެނީ އޮންލައިންކޮށް. މި ޖަލްސާގެ ރިޔާސަތު ބަލަހައްޓަވަމުން މި ގެންދަވަނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ޖަލްސާ ފެށިގެން މިދިޔައީ މިނިސްޓަރ ހުރިހާ ބޭފުޅުން ތަޢާރަފް ކޮށްދެއްވަމުން. އެގޮތުން މި ޖަލްސާގަ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީގެ އިތުރުން އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ، އަދި ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް މަހާޒް ޢަލީ ސަޢީދު، އަދި އިސްލާމީ ފަތުވާދޭ އެންމެ މަތީ މަޖިލީހުގެ ރައީސް އައްޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހީމް، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އައްޝައިޚް އިލްޔާސް ޖަމާލް، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ އެޑިޝަނަލް ސެކްރެޓަރީ އައްޝައިޚް ޙުސައިން ރަޝީދު އަޙްމަދު، ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ލީގަލް އޮފިސަރ އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ޙަނީފް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މީގެ އިތުރުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަލަކީ ކޮމިޓީގެ މެމްބަރުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެ ބޭފުޅުންނަކީ އަލްފާޟިލް އަޙްމަދު ޢަބްދުﷲ ސަޢީދު، އަލްފާޟިލް އަޙްމަދު މުސްލިމް، މޭޖަރ ލެފްޓިނެންޓް ކާނަލް ޙުސައިން އިބްރާހީމް، އަލްފާޟިލް އިބްރާހީމް ޢަލިމަނިކް، ޑޮކްޓަރ މުޙައްމަދު ޢަލީ، އަލްފާޟިލް މުޙައްމަދު ދީދީ، ކެޕްޓަން މުޙައްމަދު ޝަރީފް، އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޕާމަނަންޓް ސެކްރެޓަރީ އަލްފާޟިލް ޢަބްދުލް ޙަސީބް އިސްމާޢީލާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އެސިސްޓެންޓް ޑިރެކްޓަރ އައްޝައިޚް ޙުސައިން ޢަބްދުލް ވާޙިދު މި ޖަލްސާގަ އެބަ ބައިވެރިވެވަޑައިގެންދެއްވާ. މިރޭގެ މި ޖަލްސާގެ އެޖެންޑާއަށް ބަލާލާއިރުގަ، ހަމަ ފެށުމުގަ ފާހަގަކޮށްލި ފަދައިން މި ޖަލްސާ ފެށިގެން އެންމެ ފުރަތަމަ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ހުރިހާ މެމްބަރުންނަށް ކުޑަ ތަޢާރަފެއް ދެއްވަމުން އެ ވަޑައިގަންނަވަނީ. އޭގެ ފަހުގަ ފަލަކީ ހިސާބުތަކުން ދައްކާ ގޮތާ ގުޅޭ ގޮތުން ފަލަކީ ކޮމިޓީގެ މެމްބަރުން ވާހަކަފުޅު ދައްކަވާނެ. އޭގެ ފަހުގަ ހަނދާ ބެހޭ ގޮތުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް މަހާޒް ޢަލީ ސަޢީދު ވާހަކަފުޅު ދައްކަވާނެ. އޭގެ ފަހުގަ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ ހަނދާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާނެ. އޭގެ ފަހުގަ އިސްލާމީ ފަތުވާދޭ އެންމެ މަތީ މަޖިލީހުގެ ރައީސް ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހީމް ރަޝީދު ވާހަކަފުޅު ދައްކަވާނެ. އޭގެ ފަހުގަ މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ އެޑިޝަނަލް ސެކްރެޓަރީ އައްޝައިޚް ޙުސައިން ރަޝީދު އިސްލާމީ ބޮޑެތި ގައުމުތަކުން ނިންމާފައިވާ ގޮތްތަކާ ގުޅޭ ގޮތުން އަދި ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ގޮތުން އެ ގައުމުތަކުގެ ނިންމުންތަކާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާނެ. އޭގެ ފަހުގަ ހަނދާ ގުޅޭ ގޮތުން ހުރިހާ ބޭފުޅުން މަޝްވަރާކޮށް ގޮތެއް ނިންމަވާނެ. މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް އެ ނިންމެވުން ނިންމެވުމަށް ފަހުގަ އާއްމުކޮށް ރައްޔިތުންނަށް ޝައްވާލް މަހުގެ ހަނދާ ގުޅޭ ގޮތުން ނިންމަވާ ނިންމެވުން އިއްވަވާ ދެއްވާނެ. އަދި އޭގެ ފަހުގަ އެ ހިސާބުން ޝައްވާލް މަހުގެ ހަނދު ފެނިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެމްއެންޑީއެފްގެ ފަޔަރިން ސްކޮޑުން ބަޑިޖެހުން އޮންނާނެ. އެހާ ހިސާބުން ރަސްމިއްޔާތު ނިމިގެން ދާނެ. އަދި މިނިސްޓަރ ކުރު ތަޢާރަފެއް ޖަލްސާއާ ގުޅޭގޮތުން އަދި ބޭފުޅުންގެ ތަޢާރަފެއް ދެއްވުމަށްފަހުގަ އެންމެ ފުރަތަމަ އެޖެންޑާގެ ނަންބަރަށް މި ވަޑައިގެންނެވީ. އާދެ، ފަލަކީ ހިސާބު ދައްކަވަން ދައްކާ ގޮތާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެއްވުމަށް. އެ ނަންބަރުގަ ފަލަކީ ކޮމިޓީގެ ފަރާތުން މި ވާހަކަ ދައްކަވަނީ އަލްފާޟިލް އަޙްމަދު ޢަބްދުﷲ ސަޢީދު. އާދެ، ފަލަކީ ކޮމިޓީގެ ނިންމެވުންތައް މި ބިނާވަނީ އެބޭފުޅުންގެ ހިސާބުތަކުން ފަލަކީ ޢިލްމު ބަލާފަ، އެދުވަހެއްގެ ހަނދު ފެންނާނެ ކަމަށް ނޫން ކަމަށް އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކާ ގުޅޭ ގޮތަށް. އާދެ، ރާއްޖޭގަ ހަނދު ސާބިތު ކުރުމުގެ ކަންތައްތައް އޮންނަ ގޮތަށް ބަލާލާއިރުގަ، ރާއްޖޭގަ ހަނދު ސާބިތު ކުރުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ ތިން ދާއިރާއަކަށް އެބަ ރިޢާޔަތް ކުރެވޭ. ގޮތުން ފުރަތަމަ ކަމަކަށް ރާއްޖޭގެ އެއްވެސް ހިސާބަކަށް ހަނދު ފެނިފާ ވޭތޯ އެބަ ބެލޭ. އޭގެ އިތުރުން ފަލަކީ ހިސާބުތަކުން، އާދެ، ފަލަކީ ކޮމިޓީގެ ބުރަވެވޭ ގޮތެއްގެ މައްޗަށް އެބަ ރިޢާޔަތް ކުރެވޭ. އަދި އޭގެ އިތުރުން އިސްލާމީ ބޮޑެތި ޤައުމުތަކުން އެ ހަނދަކާ، އެ ފަހަރެއްގެ ހަނދަކާ ގުޅޭ ގޮތުން ނިންމަވާ ނިންމެވުމާ މެދުވެސް އެބަ ރިޢާޔަތް ކުރެވޭ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ފަލަކީ ހިސާބުތަކުން އެބޭފުޅުންނަށް ބުރަވެވުނު ގޮތާ ބެހޭ ގޮތުން އަލްފާޟިލް އަޙްމަދު ޢަބްދުﷲ ސަޢީދު ވާހަކަފުޅު އެ ދެއްކެވި. އަދި މިހާ ހިސާބުން ފަލަކީ ކޮމިޓީގެ ނިންމެވުން ބަޔާން އިއްވުމަށްފަހުގަ، ހަނދާ ގުޅޭ ގޮތުން އާދެ މި ޖަލްސާގަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް މަހާޒް ޢަލީ ސަޢީދު ވާހަކަފުޅު ދައްކަވަމުން އެ ގެންދަވަނީ. އާދެ، ދެންމެ އެ ވާހަކަފުޅު ދެއްކެވީ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ. އާދެ، ޝައިޚް ޢިމްރާން ޢަބްދުﷲގެ ވާހަކަފުޅަށް ފަހުގަ މިހާ ހިސާބުން ދެން ހަނދާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ އިސްލާމީ ފަތުވާ ދޭ އެންމެ މަތީ މަޖިލީހުގެ ރައީސް ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހީމް. އާދެ، ދެންމެ ވާހަކަފުޅެއް ދެއްކެވީ ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހީމް ރަޝީދު، އިސްލާމީ ފަތުވާ ދޭ އެންމެ މަތީ މަޖިލީހުގެ ރައީސް. އަދި ހަމަ ކުރިން ފާހަގަކޮށްލި ފަދައިން، ރާއްޖޭގަ ހަނދު ސާބިތު ކުރުމުގަ ރިޢާޔަތް ކުރެވޭ ކަންތައްތަކުގެ ތެރެއިން އެއްކަމަކީ، އިސްލާމީ ބޮޑެތި ޤައުމުތަކުން ހަނދާ ބެހޭ ގޮތުން ނިންމަވާ ނިންމެވުން. އަދި މިހާ ހިސާބުން މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ ފަރާތުން އެޑިޝަނަލް ސެކްރެޓަރީ އައްޝައިޚް ޙުސެން ރަޝީދު އަޙްމަދު އެކި ދުނިޔޭގެ ބޮޑެތި ޤައުމުތަކުން ނިންމާފާ ނިންމެވުންތަކާ ގުޅޭ ގޮތުން މިނިސްޓަރ މަޢުލޫމާތު ހިއްސާ ކުރައްވާނެ. އާދެ، އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ 1441 ވަނަ އަހަރު ޝައްވާލް މަހުގެ ހަނދު ސާބިތު ކުރުމާ ބެހޭ ގޮތުން ބާއްވާ ރަސްމީ ބައްދަލުވުން. ރަސްމީ ބައްދަލުވުމުގަ މައިގަނޑު ގޮތެއްގަ މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފައިވާ ދާއިރާތަކުން މިހާރު މަޝްވަރާކޮށް މި ނިމުނީ. ފަލަކީ ހިސާބުތަކުން ދައްކާ ގޮތާ ގުޅޭ ގޮތުން ފަލަކީ ކޮމިޓީގެ މެމްބަރުންގެ ބަޔާން އެބޭފުޅުންގެ ފަރާތުން ހިއްސާ ކުރައްވުމަށްފަހުގަ، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް މަހާޒް ޢަލީ ސަޢީދު ވާހަކަފުޅު ދެއްކެވި. އެއަށްފަހުގަ ހޯމް މިނިސްޓަރ އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ ވާހަކަފުޅު ދެއްކެވި. އެއަށްފަހު އިސްލާމީ ފަތުވާ ދޭ އެންމެ މަތީ މަޖިލީހުގެ ރައީސް ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހީމް ވާހަކަފުޅު ދެއްކެވި. އޭގެ ފަހުގަ އިސްލާމީ ބޮޑެތި ގައުމުތަކުން ނިންމާފާވާ ގޮތްތަކާ ބެހޭ ގޮތުން މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ އެޑިޝަނަލް ސެކްރެޓަރީ އައްޝައިޚް ޙުސައިން ރަޝީދު އަޙްމަދު އެ ބަޔާންކޮށްދެއްވި. މިހިސާބުން އެއްވެސް ބޭފުޅަކު އެއްވެސް އިތުރުކޮށްލަވަން ބޭނުންފުޅުވާ ކަމެއް އޮތްކަމުގަ ވަނީނަމަ މިނިސްޓަރ އެ ފުރުސަތު ދެއްވުމަށް ފަހުގަ ހަނދާ ގުޅޭ ގޮތުން މިފަހަރުގެ ނިންމެވުން ފައިނަލް ކުރައްވާނެ. މިހާރު ހުރިހާ ބޭފުޅުންގެ މަޝްވަރާއާ އެކީގަ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ މިފަހަރުގެ ހަނދާ ބެހޭ ގޮތުން ގޮތް ނިންމެވުމަށްފަހުގަ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ އާއްމު ރައްޔިތުންނަށް އެ ބަޔާން އިއްވަވާ ދެއްވާނެ. ހަނދާ ގުޅޭ ގޮތުން ނިންމެވި ނިންމެވުން ހުރިހާ ބޭފުޅުންނާ ހިއްސާ ކުރައްވާނެ. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލި ފަދައިން ކުޑައިރުކޮޅެއްގެ ތެރޭގަ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ 1441 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ގުޅޭ ގޮތުން ނިންމަވާ ނިންމެވުން ރަސްމީކޮށް ހުރިހާ ބޭފުޅުންނާ ހިއްސާ ކުރައްވާނެ. އެ ބަޔާން އިއްވަވާ ދެއްވާނެ. بسم الله الرحمن الرحيم. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް، މާލެ، ދިވެހިރާއްޖެ. 1441 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ބަޔާން. الحمد لله الذي وفقنا لأداء فريضة الصيام وجعل عقبه عيد الفطر فرصة لشكر الله على آلائه العظام ومناسبة لإظهار السرور والوئام. والصلاة والسلام على نبينا محمد وعلى آله وصحبه الكرام ومن تبعهم بإحسان إلى يوم المقام. أما بعد. ހިޖްރީ ސަނަތުން 1441 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 29، މީލާދީ ސަނަތުން 2020 ވަނަ އަހަރުގެ މޭ މަހުގެ 22 ވާ ހުކުރު ދުވަހު އިރު އޮއްސޭއިރު، ދިވެހިރާއްޖޭގެ އެއްވެސް ހިސާބަކަށް އަދި އިސްލާމީ އެއްވެސް ގައުމަކަށްވެސް 1441 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ފެންމަތި ނުވާކަން އިތުބާރު ހުރި ފަލަކީ ހިސާބުން ކަށަވަރު ވާތީއާ، މިއަދުގެ އިރު އޮއްސުމަށް ފަހުގަ ރާއްޖޭގެ އެއްވެސް ހިސާބަކަށް މިއަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ފެނިފާ ނުވާތީއާ، އިސްލާމީ އެއްވެސް ގައުމަކަށްވެސް މިއަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ފެނުނު ކަމުގެ އިތުބާރު ހުރި މަޢުލޫމާތު ލިބިފާ ނުވާތީ، ރަމަޟާން މަހާ ޝައްވާލް މަހުގެ ހަނދު ސާބިތު ކުރުމުގަ ދިވެހިރާއްޖޭގަ ޢަމަލު ކުރުމަށް ހަމަޖެހިފާވާ އުސޫލުގަ ވާ ގޮތުގެ މަތީން، މާދަމާ މީލާދީ ސަނަތުން 2020 ވަނަ އަހަރުގެ މޭ މަހުން 23 ވާ ހޮނިހިރު ދުވަހަކީ، މި ހިނގާ 1441 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ 30 ވަނަ ދުވަސް ކަމުގައްޔާ، މީލާދީ ސަނަތުން 2020 ވަނަ އަހަރުގެ މޭ މަހުގެ 24 ވާ އާދިއްތަ ދުވަހަކީ، މި ހިނގާ 1441 ވަނަ އަހަރުގެ ފިޠުރު ޢީދު ދުވަސް ކަމުގަ ކަނޑައަޅާފީމެ. ދިވެހިރާއްޖެއާ މުޅި ދުނިޔޭގަ މިހާރު ފެތުރެމުންދާ ނުރައްކާތެރި ކޮރޯނާ ވައިރަހުގެ ވަބާއިން އެންމެހާ ދިވެހީންނާ އިސްލާމީ އުއްމަތް އަދި މުޅި އިންސާނީ ދަރިފަސްކޮޅު ރައްކާތެރި ކޮށްދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެން އެންމެންނަށް މިންވަރު ކޮށްދެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމެ. މި ބަރަކާތްތެރި ފިޠުރު ޢީދުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަށާ، އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށާ، އިސްލާމީ އުއްމަތަށް ތަހުނިޔާއާ ހެޔޮ އެދުންތައް ފޮނުވަމެ. މާތް ﷲ އަޅުގަނޑުމެން ހިފި ރޯދައާ މި ބަރަކާތްތެރި މައްސަރުގެ ކުރި ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާށި. އަދި ރަމަޟާން މަހަށް ފަހުވެސް ހެޔޮ ޢަމަލު ކުރުން މަތީ ދެމި ތިބުމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާށި. އަދި ދިވެހިރާއްޖެއަށާ މުޅި އިސްލާމީ އުއްމަތަށް މިފަދަ ބަރަކާތްތެރި އުފާވެރި ޢީދު ދުވަސްތައް ތަކުރާރު ކުރައްވާށި. އާމީން. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 29 ރަމަޟާން 1441، 22 މޭ 2020. އާދެ، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ އެ އިއްވާ ދެއްވީ 1441 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ބަޔާން. އަދި އަޅުގަނޑު ބަޔާނަށް ބަލާލާ އިރުގަ މިއަދުގެ މި ޖަލްސާއިން ނިންމިގެން މިދިޔައީ މާދަމާޔަކީ ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަސް ކަމަށާ، ޢީދު ދުވަހަކީ މި އާދިއްތަ ދުވަސް ކަމަށް. އާދެ، އެ ނިންމުން ނިމިގެން ދިޔަ ގޮތަށް ބަލާލާ އިރުގަ ފަލަކީ ހިސާބުތަކުން ވެސް މިރޭ އިރު އޮއްސުމުގެ ކުރިން ހަނދު ފެންނާނެ ކަމަށް ނުދައްކާތީ، އަދި އޭގެ އިތުރުން ދުނިޔޭގެ ބޮޑެތި އިސްލާމީ އެއްވެސް ޤައުމަކަށް ހަނދު ފެނިފައިވާ ކަމުގެ އިތުބާރު ހުރި ގޮތެއްގަ އެ މައުލޫމާތު ލިބިފާ ނުވާތީއާއި، އަދި މީގެ އިތުރުން ރާއްޖޭގެ އެއްވެސް ތަނަކަށް ހަނދު ފެނިފައިވާ ކަމުގެ މައުލޫމާތު ލިބިފާވެސް ނުވާތީވެ، އެގޮތުގެ މަތިން މި ބަޔާން އިއްވިގެން މިދިޔައީ، މިގޮތަށް ނިންމިގެން މިދިޔައީ. އާދެ، އެހެންކަމުން މާދަމާ އެކީ މި ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަސް، ފިތުރު ޢީދު ދުވަސް ވެ ކަމުގަ ވެގެން ދާނީ 24 މޭ 2020 ވާ އާދިއްތަ ދުވަސް. އަދި ހަނދުގެ ބަޔާން އިއްވެވުމަށް ފަހުގަ މިހާރު މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ މިރޭގެ ބައްދަލުވުމުގެ ބައިވެރި ބޭފުޅުންނާ އެކީގަ މަޝްވަރާކޮށްލުމަށް ފަހުގަ މިރޭގެ ޖަލްސާ ނިންމަވާލައްވާނެ. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން މިރޭގެ މި ޖަލްސާގަ ނިންމިގެން މިދިޔައީ 1441 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ގޮތުން ނިންމި ނިންމުމަކީ މާދަމާ އާދެ 23 މޭ 2020 ވާ ހޮނިހިރު ދުވަހަކީ މިއަހަރުގެ 1441 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަސް ކަމަށް، ޝައްވާލް މަހުގެ އެއްވަނަ ދުވަސް އަކީ 24 މޭ 2020 ވާ އާދިއްތަ ދުވަސް ކަމަށް.